މި މަސައްކަތަށް ބޮޑަށް ޝައުގުވެރިކަން އުފެދުނީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އަންހެނުން ކުރިއެރުވަން މަސައްކަތް ކުރަން ބޭނުންވޭ. އެހެންވީމަ އަސްލު އަންހެނުންނަށް ހާއްސަކޮށް ސެލޫނެއް މި ހެދީ. ދެން ވަރަށް ބައިވަރު ގޮންޖެހުންތައް އެބަހުރި ދިމާވެފަ. އެންމެ ބޮޑު ކަމަކަށް ދެން މި މިހާރު ދެން ފަހެކޭ ނުކިޔާނެ މި ދިމާވި ކޮވިޑްގެ ހާދިސާ. އެ ދުވަސްވަރު ލޮކްޑައުންގަ އަޅުމެން ސެލޫންތައް ބަންދުކުރަން ޖެހުނު ދެ ފަހަރެއްގެ މަތިން. އެހެންވީމަ ވަރަށް ބޮޑު ދަތިތަކަކާ ކުރިމަތިލި. ދެން މި ފަހުން އައިސް އަޅުމެންނަށް ދިމާވާ އެންމެ ބޮޑު ދަތިތަކަކީ އަނެއް ޑޮލަރުގެ އަގު ވަރަށް ބޮޑު ތަނުން އުފުލިފަވީމަ ތަކެތި އަޅުމެން މި ޖެހެނީ އިމްޕޯޓް ކުރަން. ދެން އަޅުމެންނަކަށް ދިވެހި މުވައްޒަފުންނެއް ތަމްރީން ވެފަ މި ދާއިރާގަ މަސައްކަތް ކުރާކަށް ނުތިބޭ. އެހެންވީމަ އަޅުމެން މި ގެންގުޅެން ޖެހެނީ ބޭރު މުވައްޒަފުން. އެމީހުންނަށް ވެސް މުސާރަ މި ދޭން ޖެހެނީ ޑޮލަރުން. އެހެންވީމަ ޑޮލަރުގެ މައްސަލައަކީ މިހާރު ވަރަށް ބޮޑު މައްސަލައެއް. މިހާރު އަޅުމެން މި ދާއިރާއަށް ނުކުތްއިރުގަ އެހާ ބޮޑަކަށް އަސްލު ކޮމްޕިޓިޝަންއެއް މި ދާއިރާއަކު ނެތް. އެކަމަ އަޅުގަނޑަކީ އޭރުވެސް މިއަދުވެސް އަނެއްހެން ވިޔަފާރިއަކީ ކޮމްޕިޓިޝަންއެއް ގޮތުގަ ދެކޭ މީހެއް ނޫން. އަޅުގަނޑު ބަލަނީ އަބަދުވެސް އަޅުގަނޑުގެ ސެލޫނަށް ހަމަ އާ ކަމެއްކޮށް، އަޅުގަނޑުގެ މި މުވައްޒަފުންނާ އަޅުގަނޑުގެ ކަސްޓަމަރުންނަށް ވީހާވެސް ހަމަ ފުރިހަމަ ހިދުމަތްތައް ބެހެއްޓޭތޯ. ދެން ދާން ބޭނުންވާ މަންޒިލަކަށް ބަލަންޏާމުން އަޅުގަނޑު ހަމަ ބޭނުންވޭ އަދި އިތުރަށް ހަމަ ބޮޑު އެކްސްޕެންޝަންއަކަށް ދާން. ވަރަށް ފަހުން ވެސް އަޅުމެން ސެލޫން ވެސް މިއިނީ ބޮޑުކޮށްފަ. އަދި އިތުރަށް އެހެން ލޮކޭޝަންތަކުގަ ސެލޫން ހުޅުވުން. ދެން ކާމިޔާބެއް ގޮތުގަ ދެކެނީ ސެލޫން ބަންދު ނުކޮށް މީހުންނަށް ދޭން ޖެހޭ އުޖޫރަ ދީގެން ފުރިހަމައަށް ވިޔަފާރި ކުރިއަށް ދެވޭތީވެ. އެއީ އަސްލު އަޅުގަނޑު ކާމިޔާބެއް ގޮތަށް ބަލާ ކަމަކީ. ވިޔަފާރިއެއް ގޮތަށް ސެލޫން މަސައްކަތް ކުރަން ފަށަންޏާ އަޅުން ފުރަތަމައިނުން ވެސް އަޅުގަނޑު ކަންތައް ކުރި ގޮތުން ނަމަ މި ތަނަށް ދޭން ޖެހޭ ލޯތްބާ ކޮމިޓްމަންޓް ދިނުން އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ. ދެން އަނެއް ފުރަތަމަ ކަމަކަށް ވަރަށް ބޮޑު ތަނެއް ހުޅުވަން ނުވިސްނުން. އަޅުގަނޑުމެން ވެސް ހަމަ ވަރަށް ކުޑަކުޑަކޮށް މި ވިޔަފާރި ފެށީ. އެންމެ ހަމަ އާދައިގެ ތަންކޮޅެއް ސިމްޕަލްކޮށް އަޅުމެން ކުރީ. އަދި އެންމެ އަގުބޮޑެތި ބްރޭންޑްތައް ވެސް ނުލާ ފުރަތަމައިނުން ފެށީ. އެހެންވީމަ ފުރަތަމަ އިންވެސްޓްމަންޓް އެހާ ބޮޑު ނުކުރުން އެއީ އޭރަށް މަޑުމަޑުން ވިޔަފާރި ޑިވެލޮޕް ވާވަރަކަށް ވިޔަފާރިން ލިބޭ ރުފިޔާއިން ދެން އޭގެން ވިޔަފާރި ޑިވެލޮޕް ކުރަން ވިސްނާށޭ. މިހާރު މި ވާގޮތަކީ ވަރަށް ބޮޑު ލޯނަކަށް ގޮސްގެން ވިޔަފާރިއެއް މި ހަދަނީ. ހެދީމަ ވާގޮތަކީ ކޮންމެ މަހަކު މައްޗަށް އެބައިނދޭ ބެންކަށް ދައްކަން ޖެހޭ ވަރަށް ބޮޑު އެއްޗެއް. ކޮންމެ ގޮތެއް ހަދާފަވެސް. އެހެންވީމަ އެ އެމައުންޓް އަސްލު ވީހާވެސް މިނިމައިޒް ކުރީމަ ވަރަށް ބޮޑު ކާމިޔާބީއަކަށް ވާނެ. ދެން އެންމެ މުހިއްމު ކަމަކީ ހަމަ ކޮމިޓްމަންޓް، އެ ތަނަށް އެ ދޭން ޖެހޭ ވަގުތު ހަމަ ދީގެން އަޅާލައިގެން އެ ތަނަށް ހަމަ ލޯބި ދީގެން އުޅުނީމަ ރަނގަޅުވާނެ. އަސްލު މި ސެލޫން ހަދައިގެން އަޅުގަނޑު މިހާރު އަނެއްހެން ބުނަންޏާމުން ކަސްޓަމަރުން އެހާ ގިނަ އަޅުގަނޑު މިހާރަކު ނުފެންނާނެ. އަޅުގަނޑު ހަމަ ކޮންމެހެން ހެނދުނު ވަދެލާފަ ދާނީ. ދެން އަޅުގަނޑު މިހާރު ބޮޑަށް ވަގުތު ދެނީ އަޅުގަނޑުގެ ފެމިލީއަށް. ދެން އެކަމް އަޅުގަނޑަކީ ވަރަށް އެކަނި މިހެން ހުއްޓިގެން އިންނަން ނޭނގޭ މީހެއް. އެހެންވީމަ ދެން މި ސެލޫން ދެން ކުޑަކޮށް އޮޓޯ ރަންއަށް ލެވުނީމަ ދެން އަޅުން ފެމިލީއާ އެއްކޮށް ވަގުތު ދެމުން ގޮސް ދެން ކުޑަކޮށް ގޭގަ ފޫހިވާން ފެއްޓީ. ދެން އެގޮތަށް އޭރުގަ އަސްލު ފުރަތަމައިނު ހަމަ އެހެން ކޮންމެސް އެއްޗެއް ކިޔަވާނީއޭ ކިޔާފަ ތަންތަން ބަލަމުން ދިޔައިރުގަ އެ ދުވަސްކޮޅަކު ދެން އެއްވެސް ތަނަކު އެނެގެން އިންޓޭކެއް. ދެން އަޅުން ބޭނުންވެއްޖެ ހަމަ އެ ވަގުތުން ވަގުތަށް ކޮންމެސް ކަމެއް ކުރަން. ދެން ކަސަބު ވިޔުމަށް އިންޓްރެސްޓް ހުރޭ އަބަދުވެސް. އަޅުގަނޑަށް ވަރަށް ރީތި މަސައްކަތެއް އެއީ. ދެން އެ ދުވަސްވަރު ފެނިއްޖެ ކަސަބު ކޯހެއް. ދެން ހިތަށް އެރީ މި ކޯސް ވެސް ހަދާލާނީއޭ. ދެން ކަންދިމާކުރި ގޮތުން އަޅުގަނޑުގެ އާއިލާގަ ވެސް އެބައުޅޭ މި މަސައްކަތް ކުރާ މީހުން. އެހެންވީމަ އެމީހުންގެ ވެސް އެހީތެރިކަމާ އެއްކޮށް މިހާރު ހަމަ ޓީމެއް ހަދައިގެން ވިޔަފާރިއެއް ގޮތަށް މި މަސައްކަތުގަ މިއޮތީ ވަރަށް ސީރިއަސް ކަމަކަށް ވެފަ. މިހާރު މަޖަލަކަށް ފެށުނު ކަމެއް. މިހާރު ދެން 3 އަހަރު ވެއްޖެ. ދެން އަޅުމެންނަށް ހަމަ ވަރަށް ފުރިހަމަޔަށް ތާއީދު ލިބޭ، ހަމަ ވަރަށް ރަނގަޅަށް އޯޑަރުތައް ލިބޭ ކަސަބުގެ އަތަށް. ދެން އަޅުގަނޑުމެން ގޭތެރޭގަ އަސްލު ކުރިން ހަމަ ފެނޭ. އަޅުމެންގެ ހަމަ މާމަމެންގެ ޒަމާނުން ފުރެވެސް ފެނޭ އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ގޭތެރޭގަ ވެސް ކުރާތަން. އަޅުގަނޑަށް ވަރަށް އެ މަސައްކަތް ނަލަ، ކުރާ ހިތްވި، ވަރަށް ކުޅޭ ހިތްވާ އެއްޗެއް. އެހެންވީމަ ދެން މިހާރު ވަރަށް އަނެއްހެން ބުނަންޏާމު ވަރަށް ހިތްހަމަޖެހޭ ކަސަބުގަ އަތާލިން ވާނެ. އެހެން ވަރަށް ހިޔާލުތަކާ ދުރުވެ، އަޅުން ބުނާނީ އެކަން ކުރާ ހިތްވާ މީހަކަށް ސިކުނޑި ތާޒާވާނެ ކަމެކޭ. އަޅުގަނޑަށް ވެސް ނޭނގެ އަސްލު from where it began. އެކަމް އަޅުގަނޑު އަބަދުވެސް ބޭނުންވޭ ވަރަށް އެއްކަލަ އެމްޕަވަރޑް ވިމެން. މި އެއްވެސް ވަރަކަށް މީހަކަށް ޑިޕެންޑް ނުވެ އަންހެނަކަށް ދިރިއުޅެވުން އެއީ އަޅުގަނޑު ހަމަ އަމިއްލަ ނަފްސަށް ވެސް ވަރަށް ބޮޑަށް ބޭނުންވި ކަމެއް. މިސާލަކަށް އަޅުގަނޑު އަމިއްލަޔަށް އަޅުގަނޑުގެ ހުރިހާ ކަމެއް ކުރެވޭ ވަރަށް މި އާމްދަނީ ހޯދުން. ދެން އަޅުގަނޑުމެން ގޭގަ އަޅުގަނޑު މަންމަ ހަމަ ވަރަށް ކުޑައިރުއްސުރެ ފައްޓައިން ވެސް ހަމަ ކޮންމެސް ކަމެއް ކޮންމެ ކުއްޖެއް ލައްވާ ވެސް ކުރުވާނެ. އެއީ ހަމަ އަޅުމެން އެއްކަލަ އިންޑިޕެންޑެންޓް ކުރުވަން ވެގެން ވަރަށް ކުޑައިރުއްސުރެ މިހެން ކަންކަން ދަސްކޮށްދޭން ފަށައިފި. އަޅުން ވެސް ހަމަ ގާތްގަނޑަކަށް ބުނަންޏާ ހަމަ ގްރޭޑް 7، 8 ހިސާބުން ފެށިގެން ފުރަތަމަ އޭނަ ފެށީ ޓިއުޝަން ދޭން. އެ ހަމަ ކޮންމެސް މަސައްކަތެއް ކުރުވަން ވެގެން މަންމަ ކުރުވަން ފެށި ކަމެއް. ދެން އެގޮތަށް އަޅުމެން ހަމަ އެއްކަލަ އެކަނި އިންޑިޕެންޑެންޓްކޮށް އުޅެން ދަސްކޮށްދިނީމަ ކަންނޭނގެ އަޅުގަނޑު ވަރަށް ވޭ އެހެން ކުދިން ވެސް އެހެން އުޅޭ ދަސްކުރާ. އެ ދެރަވޭ ރައްޓެހި ކުދިން މާބޮޑަށް މި މާބޮޑަށް ފެމިލީއަށް ޑިޕެންޑް ވާތަން ފެނުނީމަ. ދެން ބައެއް ފަހަރަށް ހޯޕްލެސް ވެގެން އުޅޭތަން ފެނުނީމަ ވެސް. ބިކޮޒް އައި ނޯ ހަމަ މަސައްކަތް ކޮށްފިއްޔާމު ހަމަ ކޮންމެ މީހަކަސް ހަމަ އަމިއްލަ ފައިމައްޗަށް ތެދުވެ އުޅެވޭނެކަން. ބޭނުންވަނީ ހަމަ ކުޑަކުޑަ ހިތްވަރެއް. މިހާރު އަނެއް ކޮވިޑްގަ މި ދިމާވި ކަމަކީ، މި ކޮވިޑް އަސްލު އައިރުގަ އަޅުގަނޑު އުޅުނީ ކުޑަ ފިހާރައެއް އަޅުގަނޑުގެ ބޭބެއަކާ އެއްކޮށް ހަދައިގެން މި ހެދުން ވިއްކާ ފިހާރައެއް އަޅުގަނޑުމެން ގެއިން. ދެން އެ ކޮވިޑް އައިރުގަ ދެން ނުހުޅުވޭނެ ދެއްތޯ އެ ފިހާރައެއް. ދެން އަޅުމެން މި ކުރި ކަމަކީ ގޭގަ ހަމަ ގެޔަށް ގަނެފަ ހުރި ކާޑު އަޅުމެންނަކީ ހަމަ އާންމުކޮށް ހަމަ މަހަކަށް މިހެން ސްޓޮކް ގަންނަ ބައެއް. ދެން އެ ކަން ދިމާކުރި ގޮތުން ކޮވިޑްގަ މިހެން އެއްޗިއްސަށް ތާށި ނުވި. އެހެންވީމަ އަޅުން ކުރި ކަމަކީ ގޭގަ ހުރި އެއްޗިހި ހަމަ ކުޑަ ވައިބަ ގްރޫޕެއް ހަދާފަ ވިއްކަން ފެށީ. ދެން މިކަން ކުރަން ދިމާވި ކަމަކީ އަޅުގަނޑުމެން ސެލޫން ބަންދު ކުރީމަ މިތާ އުޅޭ މި ދެ ކުއްޖަކު އަޅުގަނޑު ކައިރިއަށް އައިސް ހަމަ ރޯން ފެށި. މެޑަމްއޭ އަޅުމެން ހުރީ ލޯނު ނަގާފައޭ، ލޯނު ދައްކަން ޖެހެޔޭ، ފެމިލީއަކަށް ލާރި ފޮނުވަން ޖެހެޔޭ. ދެން އަސްލު އަޅުން ހިތަށް އެރީ ދެން ކޮންމެސް ކަމެއް ކޮށްދޭން ޖެހޭނޭ މި މީހުންނަށް. ދެން އަޅުގަނޑަކީ ވެސް ހަމަ މި މުޅިން ހެލްދީ މީހެއް ނޫން. އަޅުގަނޑަކީ ވެސް ހަމަ ބައްޔަކަށް ބޭސް ކުރަމުން ދާ މީހެއް. ދެން އަޅުގަނޑަކީ އެހެން ބުނަންޏާމު ހައި ރިސްކް ޕޭޝަންޓެއް. ދެން އަޅުގަނޑު ފިރިމީހާޔަކަށް އެ ދުވަސްވަރަކު ކައިރިއަކު ނުހުރެވޭ މަސައްކަތުގެ ގޮތުންނެއް. ދެން އަޅުގަނޑު ބުނެފިން ފިރިމީހާ ކައިރީގަ އަޅުގަނޑު އެބަޖެހޭ މި ކަންތައް ކުރަން. I am thinking of delivery business އެއް ފަށަން ވެގެންނޭ. ދެން ބުނެފި ނޫނެކޭ ތިމަންނަ ހަމަ ހުރިހާ ކަމެއް ތިމަންނަ ކޮށްދެވޭނެ، you don't worry އޭ. ބުނެ އަޅުގަނޑު ބުނި އަޅުގަނޑަކަށް އެކަމަކު ނެތޭ، there are people depending on me އޭ. އެހެންވީމަ އަސްލު މިހާތަނަށް އަޅުގަނޑު ފިރިމީހާޔާ ދެކޮޅަށް ކުރި ކަމެއް އެއީ. އެކަމު އައި ސްޓުޑް އަޕް ހަމަ ސްޓާފުންނަށްޓަކާ އަސްލު ނެގި ޑިސިޝަންއެއް އެއީ. ދެން އެ ކަންތަކު ތެރޭގަ އަޅުގަނޑު ހަމަ ބާޒާރު މަތީގަ އުޅެނިކޮށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފުރައްސާރަޔަކާ ވެސް ކުރިމަތިވި މަގުމަތިން. ދެން އެ ކަންތަކުގަ ދިވެހި ފިރިހެނުން ހަމަ ދިވެހި އަންހެނުން އަންނަން ޖެހޭ ތަނެއް ނޫނޭ ބުނީކީ މި ބާޒާރު މައްޗަކީ. އަންހެނުން މިތަން އަންނަންޏާ ވާނީ ތިހެންނޭ. ސޯ، އަނެއްހެން ޖިންސީ ފުރައްސާރައެއް އަސްލު އަޅުގަނޑަށް ކުރިމަތިވި އެ ކަމުން. އެކަމުވެސް ދެން އައި އެމް ޕްރައުޑް މިއަދު އިރާދަކުރެއްވިޔާމު ކޮވިޑްގަ ދެން އަޅުމެންނަށް ލިބުނު މި ސަރުކާރުން ވިޔަފާރި އެހީވެސް. އެކަމު ވިޔަފާރި އެހީ ހަމަ ޖެހުމުގެ ކުރިން މި ބުނާ ކަންތައް ކުރަން އަޅުގަނޑު ޑިސައިޑް ކޮށްގެން ނިކުތީ. އެހެންމަ އެއާ އެއްކޮށް އަޅުގަނޑުގެ ސްޓާފުންނަކަށް މުސާރަ ނުދީއެއް ނުހުންނާނެ. ކޮވިޑް ތެރޭގަ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ރީތިކޮށް އުޅެލެވުނު އެ ޑިސިޝަން ނެގީމަ. ދެން އެހެންވީމަ މިހާރުވެސް ހަމަ ވަރަށް ޓަޗިން އެއްކަލަ އެ ކަންތައް މިހެން ހަނދާންވީމަ ހައު އައި ސަވައިވްޑް އެ ޕީރިއަޑް. އަލްހަމްދުލިއްލާހި ދެން ވަރަށް އުފާވޭ. އެ އިރުގަ ދެން އަޅުގަނޑަށް ދެރަ ގޮތެއް ނުވީމަ، ބަލިވެސް ނުވީމަ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑަށް ކޮވިޑް ވެސް ނުޖެހޭ. މިހާރު ކަމެއް ދިމާވީމަ، މި މިސާލަކަށް މަސައްކަތެއް ކުރަމުން ދަނީ ވަޒީފާ ގެއްލުނު އެ ހިސާބުން އުއްމީދު ކަނޑާނުލައްޗޭ. އަދި އަމްދުން މި އޭރިއާގަ މާލޭގަ ނޫނިޔާމު ރާއްޖޭގަ ވެސް އަޅުގަނޑު މިހާރު ގަބޫލު ކުރާ ގޮތުގަ ކޮންމެ މީހަކަށް ހަމަ އެ އިތުރު މަސައްކަތަކަށް ހަމަ ވަގުތުން ބަދަލު ވެވޭނެ. އެ އަސްލު އެހާ ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް ނޫން އެއް ދާއިރާއިން އަނެއް ދާއިރާއަށް. ދެން އަޅުގަނޑު އަދި މި އިންޓަވިއުގަ ނުދައްކާ ވާހަކައެއް ކަންނޭނގެ އަޅުގަނޑު މީ ކައްކާ ވެސް މީހެއް ހަމަ އޯޑަރަށް. އެ ކަންތައް ވެސް އަޅުގަނޑު ހަމަ ކޮވިޑް ތެރޭގަ ފެށީ. ހަމަ މި ކޮވިޑް ތެރޭގަ މި ވީ ގޮތަކީ އަޅުގަނޑު މި އެއްޗެހި ގެނެސްގެން ޑެލިވަރީ ކުރިއިރުގަ މި އެ ދުވަސްވަރު މި ދިމާވެއްޖެ ބަނބުކެޔޮ ސީޒަން. ދިމާވީމަ ދެން އަޅުގަނޑު ވެއްޖެ ބަނބުކެޔޮ ބޮނޑިބަތް ކައްކަން ޓްރައި ކުރަން. ދެން އެ މިހާރު ވަރަށް މަޝްހޫރު ވެއްޖެ އަޅުގަނޑަށް ހަމަ މިހާރު ހަމަ ބަނބުކެޔޮ ސީޒަން އައިސްފިޔާމު އަޅުގަނޑު ބަނބުކެޔޮ ބޮނޑި ވެސް ވިއްކާނެ. ދެން އަޅުގަނޑު މިހާރު އިންނާނެ މި ރެޖިސްޓަރޑް ބިޒްނަސް އެއް ވެސް ކަބްސާ ކިޗަން. އަޅުގަނޑަކީ އަރަބިއަން ޗިކަން ކަބްސާ ވެސް ވިއްކާ. އެހެންމަ އަނެއް އެއްވެސް މީހަކު މިހެން އުއްމީދު ކަނޑާނުލައްޗޭ. މި ކުރާ ކަމަކުން ޖެހިދާނެ ދުރަށް ޖެހިލަން ނޫނިޔާމު ޓާމިނޭޓް ވެސް ކޮށްފާނެ ވަޒީފާ. އެކަމު ހަމަ އަނެއް ދުވަހު ވެސް ހަމަ ތެދުވެ ނުކުމެ ތިމަންނަ މިވަނަ ކަމެއް ކުރާން ކެރޭނެ މީހަކަށް ވާށޭ. ވަކި ކަމެއް ވީމަ ކުރަން ލަދު ނުގަންނާށޭ. އަޅުގަނޑު އަދި މަލަ ވަރަށް މީހުން އެއްޗެހި ޑެލިވަރީ ކުރަން ނުކުތީމަ އަޅުގަނޑު ލަދެއް ނުގަނޭ. އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ އަޅުގަނޑުގެ މުވައްޒަފުންނަށްޓަކާ އެ ޑިސިޝަން ނަގާ އޭރުގަ އަޅުގަނޑުމެން ސަވައިވަލް އެކަން ކުރެވުނީތީ. އަޅުގަނޑު މާ ދެރަވީސް ދަރަނިވެފަ އަޅުގަނޑު ގޭގަ ރޯން ގޭގަ އޮންނަން ޖެހި އަޅުގަނޑު ވިޔަފާރި ބަންދު ކުރީމަ. އަންހެނުން އަސްލު މިހާތަނަށް ވެސް އަޅުން ބުނާނީ ކޮންމެ ދާއިރާއަކަށް ބެލިޔަސް އެކަމެއް ހިނގާފަ އޮތީ. މިސާލަކަށް ބުނަންޏާމު ސިޔާސީ ދާއިރާއިން ކެމްޕޭނެއް ހިންގިޔަސް ފެންނާނީ ހަމަ އަންހެނުން ޑޯ ޓު ޑޯ އެއްވެސް ގިނައިން ހިންގަވާތަން. މިސާލަކަށް 20 މީހުން ތިބިއްޔާ 15 މީހުންނަށް ތިބޭނެ އަންހެނުން. އެހެން އަންހެން ކުދިންނަށް ވާނެ. ދެން ވިޔަފާރީގެ ރޮނގުން ވެސް ހަމަ އަންހެނުންނަށް އަޅުން ބުނެލަން އޮތީ އަންހެނުންނަށް ހާއްސަ އެބަހުރި ވަރަށް ބައިވަރު ސްކީމްތައް ވެސް ބޭންކްގަ ވެސް. ހަމަ އެކަހަލަ ސްކީމެއް ތްރޫކޮށް ވެސް މި ކުރެވިދާނެ ކަންކަން އެބަހުއްޓޭ. ދެން އަޅުގަނޑަށް ރީޗް އައުޓް ކުރާ ކުއްޖަކަށް ވެއްޖެއްޔާ އަޅުގަނޑު އެހީތެރިވަން. މިސާލަކަށް ހަމަ މި އެސައިންމަންޓް ހަދާލަން ކުއްޖަކު އަޔަސް އަޅުމެން ކޮށްދެން. އިންޓާންޝިޕަކަށް ކުއްޖަކު އަޔަސް މިތަނަކު އަޅުގަނޑެއް ނޯއެއް ނުބުނާނަން. އަޅުގަނޑު ކައިރިއަށް ހަމަ އެންމެންނަށް ވެސް އެހީއަކަށް އަބަދުވެސް އާދެވޭނެ.